రాధా కలెక్షన్స్ ఇప్పుడు చందనగర్ కూడా వచ్చేసిందండి. ఎక్కడ అంటే త్వర కేఫ్ పక్క గల్లీ అండ్ ముకుంద జ్యువెలర్స్ ఉన్న బిల్డింగ్లో గ్రౌండ్ ఫ్లోర్లో ఉంటుంది ఈ రాధా కలెక్షన్స్. ఇక్కడ మనకి డిజైనర్ మగ్గం వర్క్ బ్లౌజెస్, మిర్రర్ వర్క్, థ్రెడ్ వర్క్, జెరీ వర్క్తో ఉన్న బ్లౌజెస్ దొరుకుతాయి. అండ్ శారీస్ ఉంటాయి, రెడీమేడ్ బ్లౌజెస్ దొరుకుతాయి. అండ్ నెక్స్ట్ విత్ రీజనబుల్ ప్రైజెస్తో మనకి దొరుకుతాయండి. ఇక్కడ మనకు కావాల్సిన కలర్స్లో డిఫరెంట్ డిజైన్స్, కలర్స్, ప్యాటర్న్స్లో ఉంటాయి. స్ట్రెచబుల్ అండ్ బ్రీతబుల్లో కూడా ఇక్కడ బ్లౌజెస్ ఉన్నాయి. మీరు కూడా తప్పకుండా విజిట్ చేయండి రాధా కలెక్షన్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ కవి సతీష్ వ్లాగ్స్.